হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু আল্লাহর রসুলর একাধারে 10 বছরর খাদিম আছলা। কত বছরর? মাতো না বলে, কত বছরর? 10 বছরর খাদিম আছলা হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু। একদিন নবীজির খেদমত কররা, আর নবীজিয়ে রুটি খাইছইন, যেতাউ খাইবার খাজুর বা যেতাউ আছিল খাইছইন আল্লাহর রসুলে, আর খাওয়ার বাদে অউ দস্তরখান অখানো নবীজিয়ে আত মুবারক সামান্য মুছিছইন। আনাস রাদিয়াল্লাহু তাআলা আনহুয়ে ইটারে বড় কদর করি রাখছইন। নবীজির ইন্তেকাল অইগেছে। আনাসে সাহাবায়ে কেরামর মেহমানদারি কররা। আর দস্তরখার মধ্যে কিছু ময়লা কুচলা লাগি গেছে, দস্তরখান অখান আটাইছইন, আর নিয়াউ হকলর সামনে চুলাত আগুনিত ইটা মারি ফালাইছে। আগুনিত ইটা মারি ফালানির বাদে আগুনিয়ে দেখা যায় সারা ময়লা কুচলা খাইলিছে আর ইখানরে পিনপিনা রাখি দিছে, আগুন থাকি আনিয়া আবার বিছাই দিছে। সাহাবায়ে কেরামে ফরমাইন, "আনস, ইতা কি জাত জাদু হিকলায়? কাপড় ফালাইলায় আমরার চকুর সামনে আগুনিত, আর আগুনিয়ে তুমার কাপড় জ্বালাইলো না, ময়লা খাইলিলো, ইতা কি জাত জাদু তুমি হিকলায়?" আনসে কইন, "ইটা আমার জাদু নায়, ইটা রহমতুল্লিল আলামিনর দস্ত মোবারকর স্পর্শ করার বরকত।" আমরা অউ নবীর উম্মত, নবীর ছোঁয়া পাইলিছে, আগুনে জ্বালাইতো পারে না। এই নবীর আদর্শরে যুদি আমরা আমরার জীবনে ফিট করি লইতাম পারি, আমরারে জাহান্নামর আগুনে ছইতেও পারতো নায়। নবীর ছোঁয়ার বরকতে যুদি ই কাপড় আগুনে জ্বালাইতো পারে না, তাইলে নবীর আদর্শরে যুদি আমরা আমরার মাঝে ফিট করি লইতাম পারি, তাইলে আমরারে জাহান্নামর আগুনে জ্বালাইতো পারতো না। সুবহানাল্লাহ। দোস্ত অকল আর বুজুর্গ অকল, অপর দিকে আমরারে আল্লায় এমন এক নবী দিয়া দিছইন, যে নবীর মাঝে আমাদের দৈনন্দিন জীবন চলার জন্য যতটা ক্ষেত্র আছে, সব ক্ষেত্রে ই নবী আমাদের জন্য আদর্শ আর নমুনা। আদর্শ আর নমুনা। কোরআনে করিমের মধ্যে আমার আল্লায় বয়ান দে, "ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা হাক্কা তুকাতি ওয়ালা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন।" ইমানদারের দল, আল্লারে ডরাও, ডরানির মতো ডরাও, আর ওয়ালা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন, মুসলমান না অইয়া মরিও না। ইবায় কইন ইমানদারের দল, আর ইবায় কইন মুসলমান না অইয়া মরিও না। তাইলে বুঝা যায় ইমানদারে আর মুসলমানে বেশ কম আছে। সুবহানাল্লাহ। কোরআনে করিমর কিছু আয়াতর তফসির আমার আল্লায় অইন্য আয়াত দি করিয়া দিলাইছে। এই আয়াতর তফসির আমার আল্লায় অইন্য আয়াত দি করিয়া দিলাইছে, কয়, "লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা।" তোমাদের জন্য উত্তম আদর্শ রাখিয়া থইছি নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মধ্যে। আল্লাহু আকবার, কও আল্লাহু আকবার। ই নবীয়ে আমরারে শিক্ষা দিয়া গেছইন, আমরা বড়রে শ্রদ্ধা করতাম। ই নবীয়ে আমরারে শিক্ষা দিয়া গেছইন, আমরা ছোটরে স্নেহ করতাম। "মাল্লাম ইউয়াক্কির কাবীরানা ফালাইসা মিন্না, মাল্লাম ইয়ারহাম সগীরানা ফালাইসা মিন্না।" অউ যে সাইয়্যিদুল মুরসালিনর ছোট মোটো একটা হাদিস, অউ হাদিসটারে যুদি উম্মতে ফলো করিলায়, অউ হাদিসটারে যুদি উম্মতে ফলো করিলায়, অউ হাদিসটারে যুদি উম্মতে গুরুত্ব দিলায়, তাইলে দুনিয়ার থাকি অশান্তি দূর অইযিবো। দুনিয়ার থাকি অশান্তি কিতা অইযিবো? দূর অইযিবো। আমরার মাঝে ফিতনা ফসাদ কেনে? বুলে তে যার যে স্তর, তারে ই স্তরো আমরা রাখি না। আমি মনো করি আমিও হকলতা অইগেছি, আমিও হকলতা অইগেছি। অলা নানি বিষয়টা? না, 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 না। "মাল্লাম ইউয়াক্কির কাবীরানা ফালাইসা মিন্না।" যে বড়রে সম্মান করে না, সে আমার উম্মতর মাঝে নাই। এখন যুদি আমরা আমরার বড়রে সম্মান করি, আমরা যুদি আমরা বড়রে শ্রদ্ধা করি, আমরা আমরার বড়রে যুদি ইজ্জত করি, সুবহানাল্লাহ, তাইলে তান যে স্তর, অউ স্তরো আমরা রাখলাম। আমরা তো ইটা করি না। আমি তো কই, আমি এখন কুনু কম রইছি নি, তাইন বড় অইলে কিতা অইলো, আমি তো বউততা বনি গেছি, অউ তো ডেকই দেওয়া ধরে। ডেকই দেওয়া ধরে না নি? আর ইতা খাসলত অইলো ইবলিসর। কবির ভাষায় আছে না নি, "ইল্লতে ইবলিসানা খাইরুন বদাস, ই মরজ দর নফসে হর এক মুজমরাত। ইল্লতে ইবলিসানা খাইরুন বদাস, ই মরজ দর নফসে হর এক মুজমরাত।" এই বেমার হকলটাইন আছে, কিন্তু যে এই বেমাররে কন্ট্রোলে রাখিলাইতো পারে, এ মানুষ বনি গেছে। সুবহানাল্লাহ। আর আমার আল্লায় আমরার নবীর মাধ্যমে কিছু সত্যিকারের মানুষ আমাদের জন্য বানাইয়া থইয়া গেছে। সত্যিকারের কিছু মানুষ আমাদের জন্য কিতা করিয়া গেছইন? বানাইয়া থইয়া গেছইন। এরা কারা? এরা সাহাবায়ে কেরাম। এরা কারা? মাতো না, এরা কারা? وإذا قيل لهم آمنوا كما آمن الناس، وإذا قيل لهم آمنوا كما آمن الناس। তফসিরর কিতাব বার করউক্কা, ই আন্নাস দি মুরাদ কারা? বুলে তে আন্নাস দি মুরাদ অইলো সাহাবায়ে কেরাম। আন্নাস দি মুরাদ অইলো কারা? সাহাবায়ে কেরাম। সুবহানাল্লাহ। আমাদের জন্য আদর্শ আর নমুনা। আল্লাহু আকবার। কউক্কা আল্লাহু আকবার। আমাদের জন্য মডেল থইয়া গেছইন, আমাদের জন্য নমুনা থইয়া গেছইন। এর কারণে তো أصحابي كالنجوم بأيهم اقتديتم اهتديتم। একবার হকলে কউক্কা আল্লাহু আকবার। দোস্ত অকল আর বুজুর্গ অকল, তাইলে আমরা বড়রে সম্মান করতাম, ছোটরে কিতা করতাম? স্নেহ করতাম। ছোটরে কিতা করতাম? স্নেহ করতাম। এই যুদি হাদিসটারে আমরা ফলো করিলাই, সমাজ থাকি অশান্তি দূর অইযিবো, সমাজ থাকি ফিতনা দূর অইযিবো। জাস্ট হায় রে হায়, আদব, আদব। আদব শব্দর অর্থ কিতা? হ্যাঁ, আমরা তো আদব আদব কই, আসলে বড় সুন্দর করিয়া তার অর্থখান ফার্সিতে কইছইন, حد هر چیز نگه داشتن। আদবর অর্থ অইলো কিতা? حد هر چیز نگه داشتن। যার যে স্তর তারে অউ স্তরো রাখা, যার যে স্তর তারে অউ স্তরো রাখা। আমরা তো আইজকাইল ইখান রাখতে রাজি নায়, আমরা ইলাখান রাখতে রাজি নায়। ও ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, বড়রে শ্রদ্ধা করতাম, ছোটরে আমরা স্নেহ করতাম। বড়রে শ্রদ্ধা করতাম, ছোটরে আমরা কিতা করতাম? স্নেহ করতাম। তো কইছলাম, আল্লার রসুলর খালি তুমার দস্ত মুবারকর ছোঁয়াচে লাগি গেছে কাপড়খানো, ইখানরে জাহান্নামে জ্বালাইতো পারে, আগ্নে জ্বালাইতো পারে না। আমরা যুদি রসুলর আদর্শরে আমরার মাঝে ফিট করি লইতাম পারি, আমরারে জাহান্নামর আগুইনে জ্বালাইতো পারতো নায়। আর আমাদের জন্য আদর্শ থইয়া গেছইন সর্বক্ষেত্রে। আপনে ব্যবসা করতা, সুবহানাল্লাহ, জোরে কউক্কা সুবহানাল্লাহ। আল্লার রসুলে ব্যবসা করছইন, সাহাবায়ে কেরামে ব্যবসা করছইন। আল্লার রসুলে ব্যবসা করছইন, সাহাবায়ে কেরামে ব্যবসা করছইন, নমুনা আর মডেল থইয়া গেছইন আমাদের জন্য। হায় রে হায়, এক সাহাবী ব্যবসা কররা, দোকান দিরা, আর তান কান্দাত আরক ইহুদিয়ে দোকান দের। আর বিকাল অইগেছে, ইতা ওয়ান টাইম দোকান, স্থায়ী দোকানদারি নায়। আমরার দেশেও তো আছে না নি বা ওয়ান টাইম দোকান, উরি কতটা লইয়া গেলা, কদু কয়টা লইয়া গেলা, অলাখান দোকান। হায় হায়, আর বিকাল টাইম অইগেছে, মুসলমান যেইন এইন তান ব্যবসা আটাইলিতরা, ইহুদি বেটায় যে এও আটাইলা। আর অউ সময় আইছে একজন ইহুদি কাস্টমার। অউ দেখো, আল্লার রসুলর আদর্শ কিলা আছিল, একজন অমুসলমানরে কিলা মূল্যায়ন করতায়, একজন অমুসলমানরেও কিলা মূল্যায়ন করতায়, অউ মডেল আর নমুনা থইয়া গেছইন আমাদের জন্য। সুবহানাল্লাহ। আইছে যেমনে তুমার ইহুদি বেটা কাস্টমার আইয়া মুসলমানরে কইছে, "আমারে অন থাকি অতা দেও।" মুসলমান বেটায় দেখিয়াউ চিনিলাইছইন, এ মুসলমান না, এ ইহুদি। এ মুসলমান না, এ কিতা? ইহুদি। তাইন উঠিয়া কইন, "দেবা, তুমি আমার কাছ থাকি না নিয়া অউ বেটার কাছ থাকি নেও, কারণ ই বেটাও ইহুদি আর তুমিও ইহুদি।" কইল, "রে বা, তুমাতানর নবীয়ে তো ইতা শিক্ষা দিছইন না, ঘৃণা করতায়। আমার টাইন তো তুমি বেচিতরায় না, আমি ইহুদি গতিকে। হ্যাঁ, আর আমার না নিলে অয় না। আচ্ছা, ঠিক আছে, আমি ইহুদির কাছ থাকিউ লইলাই।" অউ ইহুদির কাছ থাকি ইহুদি কাস্টমারে লইছইন, লওয়ার বাদে তো দেখা যায় বেটা ফুলিয়া কলা গাছ, যে মুসলমানে আমার কাছে বেচলো না। অউ তাইন বুঝাইলা মুসলমানরে, "ভাই, আমি তুমার টাইন বেচছি না কিতার লাগি, হিংসা করিয়া নায়। আমরা অইলাম আখেরি নবীর উম্মত। আমরার নবীয়ে কইছইন, কেউ কেউররে হিংসা করতে নাই, কেউ কেউররে হিংসা করতে নাই। হিংসা ইটা এমন মারাত্মক এক বেমার। إياكم والحسد، فإن الحسد يأكل الحسنات كما تأكل النار الحطب، أو كما قال عليه الصلاة والسلام।" লাকড়িরে আগুনে খাইয়া যেলাখান শেষ করিলায়, নিঃশেষ করিলায়, অলাখান হিংসা বেমারে মানুষর আমলরে খাইয়া শেষ করিলায়। আমরার নবীয়ে শিক্ষা দিয়া গেছইন, হিংসা করতাম না। বুলে, "তে হিংসা করতায় না, শিক্ষা দিয়া গেছইন, তুমি নবী থাকি কিতা হিকলায়? আমার টাইন তুমি বেচিলায়ও না, আমারে তো হিংসা করলায়।" অউ মুসলমানে কইলা, "ভাই, না, হিংসা করিয়া নায়। আমি আইজ সারাদিন যা বেচা কিনা করছি, থুড়া আমার লাভ অইছে, ই লাভ দি আমার হুরুতা মুরুতার লাগি কুন্তা নিবারগির ব্যবস্থা অইগেছে। আমার ভাই ইহুদি, ই বিচারা অনো সারাদিন থাকি দোকান লইয়া বওয়াত, একটা টেকা তার বিকছে না। অউ আমি দেখলাম এখন যাইবারগির সময় গেছে, তুমি যুদি তার টাইন থাকি থুড়া লও, তে তার থুড়া লাভ অইবো, আর অউ লাভ দি তার হুরুতার লগে কুন্তা লইয়া যাইবো।" এরা অইলা সাহাবী, এরা অইলা কিতা? সাহাবী। এরা আমাদের জন্য আদর্শ আর নমুনা। আর এরা ইতা পাইছে কার থাকি? নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কাছ থেকে। ও ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, এর কারণে ব্যবসা বাণিজ্যর দিকে গেলেও আমরা আল্লাহর রসুলর কাছে আদর্শ আছে। আল্লাহু আকবার। আপনে বড় ছোটরে কিলা মায়া করতা, আপনে বাবা আপনার সন্তানরে কিলা মায়া করতা, আপনে তুমার প্রতিবেশীর লগে কি জাত আচরণ করতা, আপনে প্রতিবেশীর লগে কি জাত আচরণ করতা, মেহমানর লগে কি জাত আচরণ করতা। সুবহানাল্লাহ। من كان يؤمن بالله واليوم الآخر فليكرم ضيفه، من كان يؤمن بالله واليوم الآخر فليكرم ضيفه। একবার কউক্কা আল্লাহু আকবার। 4:45 জমাত, 4:45 জমাত। আচ্ছা, দুরূদ শরীফ পড়ুক, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. আল্লাহ, আমরা এমন এক নবীর উম্মত, যে নবীর ছোঁয়াচে যারা পাইলিছে, স্পর্শ যারা পাইলিছে, তারা দুনিয়া আখিরাত কামিয়াব অইছে।